2024년 1월 12일입니다. 지금 빠시 원장님 또 여기 몸에 45년 전에 그 보톡스를 미용실 원장님이 넣어준 인연에서 세월이 지나면서 오늘 이렇게 고통이지만 자연으로 제가 치유를 하고 있습니다. 지금 요 딱지를 뜯었더니 피가 나왔지만 이게 나쁜 게 저 안에 잠재하고 있는 걸 빼내고 있습니다. 지금 여기 딱지 뜯어낸 게 제 여기에 남아있는 게 이게 진실입니다. 건강하세요, 여러분.